마스터베이션, 소나랑. 그 시절 대학 4년생은 참으로 암울했다. 요즘처럼 취업이 너무 힘들었다. 당시에는 입사시험의 기회마저 거의 없었다. 이제 사회로 나가야 한다. 그 무거운 무게에 짓눌린 학생들은 형편없이 움츠러들었다. 이미 졸업한 선배들의 처진 어깨를 보면 화가 치밀었다. 나는 그 굴레를 벗어나고파 발버둥 쳤던 것 같다. 나는 답답한 현실에서 도망쳤다. 짐을 싸들고 도시 근교에 있는 시골 사촌 형님 집으로 갔다. 그 마을은 동남쪽으로는 농토가 한없이 펼쳐지고 북서쪽으로는 높은 산을 등진 아늑한 산 기슭에 자리를 잡고 있었다. 겨우 10여 가구가 사이좋게 붙어있는 조그만 마을이었는데 형님 집은 그중 한가운데에 있었다. 마을 사람들은 서로서로 의지하며 살고 있기에 옆집과의 경계는 있어도 그만 없어도 그만인지라 담은 거의 허물어진 채로 방치되어 있었다. 시골의 새벽은 바쁘다. 형님 내외는 서둘러 하루를 준비하고 동쪽 산허리의 해가 고개를 내밀 즈음이면 형님은 이미 직장으로, 학생들은 학교로, 형수님은 밭으로 제각기 떠나버리고 집안은 텅 비고 만다. 그래서 시골의 오전 풍경은 도심과 달리 적막하다. 이렇게 한적한 시골집에 내가 머문 명분은 소위 고시를 준비한다는 것이었다. 그러나 그것은 명분일 뿐, 이미 말했듯 사실은 비겁한 현실 도피였다. 그날은 아침부터 책 속의 글자들이 머리에 들어오지 못하고 이리저리 떠밀려 다니고 있었다. 눈은 책의 한 페이지에 걸려 제자리에 맴돌며 진도가 나가지 못했다. 결국 오전부터 졸음이 슬슬 밀려오고 있었다. 신선한 공기를 마시려 창문을 열었다. 햇살이 싱그러웠다. 나는 책을 들고 밖으로 나갔다. 마당으로 뒷곁으로 어슬렁어슬렁 돌아다니며 책을 읽었다. 그런 독서 방법은 의외로 효과가 있었다. 한 걸음 두 걸음 걸어가는 발자취에 난해한 글들이 소화되었다. 그렇게 뒷곁을 돌아가는데 다음이 틈새로 얼핏 사람의 모습이 눈에 들어왔다. 뒷집 아가씨다. 대청 마루에 앉아서 햇빛을 즐기고 있다. 그곳은 마당을 가로질러 20여 미터 떨어진 거리지만 아가씨의 기민 머리카락 한 올까지 선명하게 보였다. 밝은 햇빛 때문이다. 앞뒷집을 가로막는 허름한 담벼락에는 호박잎이 무성히 널려 있어 그녀의 모습은 호박잎 사이로 신비하게 펄럭이고 있었다. 그녀는 그늘 틈바구니로 엿보는 내 눈이 있는 것을 생각지도 못할 것이다. 그녀에 관한 이야기는 얼마 전에 형수님에게서 들은 바가 있다. 작년에 여고를 졸업했으나 성적이 신통치 않아 진학은 포기하고 집안일을 돕고 있다고 했다. 뒷집은 부업으로 양봉을 하고 있었는데 마당에는 벌통만 너절하게 널려 있을 뿐 윙윙거리며 날아다녀야 할 벌들은 별로 보이지 않는다. 그런데도 그 수확은 짭짤하다고 한다. 꿀을 많이 먹어서 그런지 그녀는 온통 토실토실했다. 얼굴은 밭을 하느라 햇볕에 까맣게 그을렸지만 아기 인형처럼 동글했다. 자세히 보니 그녀의 생김새는 뭐든지 동글동글했다. 눈도 동글, 코도 동글, 입도 동글, 몸매도 동글해 마치 동화 속 주인공이 책에서 세상 밖으로 뛰쳐나온 것 같다. 난 처음엔 그녀의 존재를 무시하고 지나치곤 했으나 아무래도 상대가 아가씨인지라 호기심을 완벽하게 잠재울 수는 없었다. 나도 모르게 그곳을 살짝살짝 지나치며 그녀의 동태를 살피고 있었다. 그러다 깜짝 놀랐다. 그녀가 허리춤에 손을 집어넣더니 옷을 말아 올리는 것이 아닌가. 배꼽이 드러났다. 그녀는 계속해서 옷을 걷어 올렸다. 계곡처럼 하얀 속살이 햇볕 아래 환히 빛났다. 노브라였다. 몽실한 전무덤 한 쌍이 답답한 감옥에서 탈출하듯 벌러덩 튀어나왔다. 여자의 몸은 참으로 요술쟁이다. 옷 속에 감추어진 모습은 그저 그런데 알몸이 드러나면 경악할 만큼 눈부시다. 그녀의 생생한 전무덤은 내가 지금껏 프레이보이즈에서 보았던 여느 것들과는 비교할 수 없는 신비로움이었다. 그녀는 가슴마저 풍선처럼 동글동글했다. 나는 호박잎 사이에서 숨을 죽이고 눈을 떼지 못했다. 그녀의 분홍빛 유도와 그 주위를 감아도는 갈색 유륜의 앙상블이 머릿속에 강하게 각인되어 왔다. 화구가 있다면 당장 그려두고 싶었다. 나는 처녀들의 유륜은 분홍빛인 줄만 알았다. 그러나 이제 갓 피어난 예비 숙녀의 유륜이 갈색이라니. 여자의 알몸은 그 다양한 얼굴만큼 크기나 모양, 그리고 빛깔 등이 모두 다르다는 것을 비로소 알았다.
나는 입에 가득 고여오는 침을 꿀꺽 삼켰다. 생전 처음 보는 성숙한 처녀의 모습은 내 정신을 침과 함께 꿀꺽 삼켰다. 놀란 가슴이 둥둥 울려왔다. 그런데 그녀의 다음 행동은 더 이상했다. 자신의 전무덤을 이리저리 젖히기도 하고 돌려보기도 했다. 무엇인가를 찾고 있었다. 그곳에는 이제 막 피가 굳어앉은 얇은 상흔이 있었다. 날카로운 가시에 긁힌 듯 상처가 붉게 피어나고 있었다. 어느 누가 저리 고운 시집 위에 장미꽃 한 송이를 던져 놓았을까? 선정적인 아름다움이란 바로 그것이었다. 그녀가 자신의 상처를 치료하기 시작하자 나는 비로소 몰래 엿보고 있는 나 자신이 돌아보였다. 부끄러웠다. 마음속으로 그녀에게 미안하다. 미안했다 속삭이며 조용히 내 방으로 들어왔다. 그러나 책을 보아도 천장을 보아도 조금 전에 본 현란한 전무덤이 눈앞에서 사라지지 않고 계속 알짱거렸다. 나는 그 마법과 같은 영상에서 벗어날 도리가 없었다. 다시 밖으로 뛰쳐나왔다. 나는 답답할 때면 산에 오른다. 마을 뒷길을 돌아 빠른 등정을 했다. 가파른 산허리를 가로질러 치고 올라갔다. 맹감나무 가시등이 팔과 다리에 상처를 내도 나는 개의치 않고 마구잡이로 잡목속을 헤집고 올랐다. 순식간에 능선에 이르렀다. 능선에서 정상까지 오르는 동안 아스라이 작아진 마을과 산야를 돌아보며 걸었다. 멀리서 굽이져 흐르는 족빛 강물은 볼 때마다 왠지 서럽다. 속세의 모든 것들이 가엽고 하찮게 보였다. 고고한 전기가 가슴으로 스며들어왔다. 정상에 오르니 내가 새를 잡아먹었던 깃털들이 바람에 흩날리고 있다. 언제 어느 때 올라와도 인기척 하나 없는 이 정상은 나의 비밀스러운 도피처이다. 바위에 큰 대자로 누우니 햇빛이 따사로이 내려앉았다. 나는 이상하다. 햇빛이 내 몸에 내려앉으면 감전된 것처럼 온몸이 성감대가 되어 달아오른다. 자연스레 뒷집 처녀의 전무덤이 눈앞에 펼쳐져 온다. 그 영상을 지우려고 몇 번이나 소리를 질러 보았다. 하지만 한번 붉게 물들어버린 정신은 맑아질 줄 모른다. 나는 태양을 향해 소리쳤다. 구미호가 변신한 여자라도 좋다. 천년 먹은 구렁이라 할지라도 내 곁에 보내달라. 나는 차라리 그녀를 사랑할 것이다. 두 팔 벌려 소리쳤다. 절박했다. 나는 옷을 벗었다. 모조리 다 벗어 던졌다. 알몸에 햇빛이 내리니 나의 무기가 서서히 고개를 들고 일어났다. 나는 벗은 옷들이 널브러진 바위 위에 편하게 누워버렸다. 그리고 눈을 감았다. 이제 나는 자연으로 돌아간다. 모든 것을 자연에 맡길 것이다. 어디선가 학을 닮은 새 한 마리가 조용히 날아와 앉았다. 새는 조심스럽게 날개의 깃을 열더니 나의 무기를 살짝살짝 건드려왔다. 무기가 흠칫 놀라 깨어났다. 새는 깃을 모아 무기를 감싸고 하늘로 날아올 듯 서서히 날갯짓한다. 뜨거운 물줄기가 등을 타고 흘러든다. 무기는 고개를 쳐들고 새를 노려본다. 햇빛이 무기의 머리를 쓰다듬는다. 무기가 주변을 두리번거린다. 새는 날개를 풀고 가녀린 목으로 무기를 감싸온다. 무기가 탱탱하게 긴장한다. 새가 다시 날개를 펼쳐 무기를 감싸고 날갯짓을 한다. 무기는 고개를 내저으며 반항한다. 얼굴 붉히며 화를 낸다. 날개가 풀린다. 부드러운 깃털이 스친다. 얼마나 시간이 지났을까? 새는 날갯짓을 멈추고 부드러운 목털로 감아온다. 목털이 조여온다. 아득히 조여든다. 나의 무기는 풍선이다. 투명한 선홍빛으로 피어나는 풍선. 화가 치밀어 오른다. 몸부림이 간절하다. 그냥 폭발해버리고 싶다. 그때 새는 서서히 뱀으로 변신을 하고 있다. 목 부분부터 미끈거리는 비늘로 변해간다. 기다랗게 드러난 뱀의 허리가 무기를 칭칭 감는다. 불끈 조여온다. 나는 부르르 떨며 저항한다. 뱀이 머리를 쳐들고 나를 노려본다. 커다랗게 벌어진 입안에서 날카로운 이빨이 햇빛에 반짝인다. 퍼덕이는 생선을 낚아채던 갈고리다. 갈고리가 내려온다. 나는 공포에 떨고 있다. 뱀 아가리는 도끼로 찍듯 나를 통째 삼키고 반짝이는 갈고리가 선홍빛 풍선을 꽉 깨물어 버린다. 날카로운 아픔이 등줄기를 폭포처럼 타고 올랐다. 나의 무기는 어쩔 수 없이 뱀의 입속에 하얀 피를 거칠게 쏟아낸다. 순간 뱀은 소리도 없이 안개처럼 흩어졌다. 나의 무기는 계속 피를 흘린다.
바위에 기대 앉은 진달래에 한 모금, 꽃대가 오른 풍란에 한 모금, 키 작은 다복설에도 한 모금, 그리고 부처님 같은 바위손에도 한 모금, 고루고루 그 생명을 뿌린다. 많은 것을 얻기보다 지혜로운 생명이 되어라. 나의 무기는 그렇게 일가라고 고개를 숙였다. 햇빛은 여전히 나의 온몸을 구석구석 더듬어 어루만지고 있다. 끝.